공작새 안녕. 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 간다. 소리는 닭소리가 나. 소리 닭소리. 어떤 문 닫았어요, 여러분. 호떡, 맛있는 호떡. 눈사람 호떡 1,500원. 맛있는데. 호떡. 아, 뜨거. 눈사람 호떡은 내일 먹어야겠네요, 여러분. 됐어. 우리 간다. 여기 취한다. 내일 먹어봐. 내일 먹을게요, 여러분. 내일 열까, 문? 어디인데? 안녕. 어디로 가볼까? 이제- 저기 있고. 여기도 있고. 저기도 있고. 여기 저기로 가볼까? 저기 뭐 있을까? 와, 멋있다. 저 녹색 나무가 있어. 되게 멋있다. 남이섬 미술정원이래. 그래, 내가 완전 수지평이잖아. 그러네. 우와, 이거 완전 멋있어 보여. 여기 사진 찍어야 돼. 여기, 저 가서 서봐요. 우와! 완전 멋있어. 진짜 걸어가. 어? 아. 공룡 같아. 오. 뛴다. 그들이 노나봐. 데이트하나봐. 저 종 칠래? 오늘 종 쳐보고 싶어요? 아, 별로 안 치고 싶은데, 뭐 칠래? 이거 칠래? 종 치는 게 있어요, 여러분. 찍어줘. 이 뭐라고 써있어? 벨라벨? 은행인가? 하나, 둘. 칠까 말까, 칠까 말까, 칠까 말까, 칠까 말까, 칠까 말까, 칠까 말까, 칠까. 칠까. 쳤다. 우와, 소리가 되게 우와, 계속 울린다. 잘 울린다. 살짝 쳤는데. 그러게. 여기서 놓으면? 오! 진동 엄청나. 전화 왔어, 전화. 오. 왜 저렇게 웃어? 혼자 왜 저렇게 웃어? 진동이 엄청나. 돌 쌓아볼래? 촉? 쌓기? 촉? 촉? 쌓기? 뭐야? 뭐 이게? 소원? 아, 소원! 소원! 소원 쌓기. 돌 잘 세울 수 있어요? 이기네요, 이런 거. 그냥 우리는 소원을 안 하고 그냥 돌만 쌓는 거야. 돌 쌓아봐야지. 여기다 하나 쌓아볼게. 자,
뭐 하십니까? 옆에는 무너졌어. 남의 거. 남의 소원이 남의 소원 주먹 때려. 무너졌다. 아우 무거워. 벌레 있어. 남의 걸 뺏고 누워. 아니야 이거 싸진 거 아니야. 싸진 건데? 싸질까 안 싸질까? 안 돼. 될까, 안 될까? 안 돼. 어? 안 돼. 안 되긴 돼. 된다 안 된다. 안 된다. 된다 안 된다. 안 된다. 되면 어떡할래? 안 되면 어떡할래? 되면 어떡할래요? 한 번에 성공해야 돼. 카운트다운 10초 셀게요. 아 카운트다운이 어디 있어요? 여기 있어요. 1, 2, 3, 아니야. 4, 아 카운트다운 너무 빨라. 6, 7, 8, 9, 10, 땡. 11초나 됐다, 땡까지. 될 것 같아. 이리 와. 일어나, 이리 이건 와. 할 수 있다 이거. 아까는 너무 컸어. 짠! 와 여기 뭐 무대인가 야, 봐. 이렇게. 아, 저기, 무대도 있고. 너무 이쁘다. 울창한 나무들이 있어요. 나무 타기 할 줄 아는 사람 오면 진짜 신나겠다. 그치? 열매 같은 거 있다, 나무에. 버섯인가? 와. 이렇게 하늘을 봐봐. 와. 이야. 이야, 이거 바로 가볼까? 이야. 와. 와, 멋지다, 이거. 멋있다. 이거 언제 써먹을까, 이 영상을? 우리 밀피드. 뮤직비디오가 있어, 우리? 안 들어. 휴. 어디로? 여기도 무대가 있네. 와. 무대가 많네. 여기 오두막 같은 것도 있고요. 그치? 색깔이 너무 이쁘게 잡힌다. 저기 집도 있어. 여기? 저기 왼쪽에. 뭐야? 아, 여기 바로 앞에 강이 있구나. 여기 강길인가봐. 와. 좀 둘레 이렇게 걷는 길도 있대. 이런 데 놀다가 여기도 걸어가는 길이 있나? 어? 걸어가는 길이 있어. 저기 있는 것 같아. 가보자. 와. 인중이 엄청 되는데 만보기가? 어? 이거는 만보기 안 되겠다. 연인의 길이래. 여기 연인의 길? 신세계. 신세계야? 신세계 협찬받았나봐. 연인의 길. 왜냐면 신세계 저거 모양까지 신세계야. 그러네. 근데 신세계 저거 모양 보니까 응. 하트 그 꽃 모양 같다고. 하트 보리꽃 같은 거 있잖아. 함께 걷는 길, 함께 가는 길. 신세계. 신세계. 연인의 길을, 콩 떨어졌다. 연인의 길을 걸어가 보겠습니다, 여러분. 이게 연인이 아닌데? 아, 부부의 길인가? 부부의 세계. 자전거 안 내려. 부부의 세계라고? 그 큰일 날 소리 하고 있네요. 와. 이 풍경을 참 예쁘다, 그지? 진짜 이 풍경을 보여드려야 되겠다. 여기 걷는 것도 너무 예쁜. 연인의 길 풍경이에요, 여러분. 와. 와. 와, 너무 멋지다. 가자. 가자. 왜 안 가? 연인의 길. 콘도별장, 강가별장. 콘도별장 시인의 집. 아, 여기가 별장인가 보다. 별장. 와, 여기도 멋있고, 오른쪽에는 강뷰가. 저기 하늘에 노을 졌어요. 우와.
아이고, 잡혔다. 여기 써있네. 금액까지 같이 써있네. 핸드백과 시리즈야. 22만원, 20만원. 여기 20만원. 바로 이렇게 자연을 볼 수 있는. 그런가 봐. 이거 나갈 수 있나, 밑에? 와. 미쳤다? 응? 미쳤다. 찍힐걸? 나무가 희한하다, 모양이. 안 강아지. 그러게. 무서워. 무서워? 뻐꾸기 소리 들려. 응. 여기가 신세계 연인의 길이래. 신세계 연인길. 진짜 넓다. 와, 이거 진짜 저쪽 가볼까, 아니면? 예쁘다. 어? 저쪽 가볼래, 일로 가볼래? 저기도 좋고, 나 이 강길이 너무, 강뷰 너무 좋다, 여기. 저기 내려갈 수 있나? 있지? 강바닥에 노을이. 자라섬은 어디야? 자라섬도 있다, 여기? 자라섬 저쪽이에요, 반대쪽. 아, 반대쪽이야? 저쪽, 응. 여기는 섬이에요, 섬 여러분. 섬에 갇혔어요. 도와주세요. 여기 진짜 맨날 숨어 다니면서 몰래 어. 자면 그 노숙하고 텐트에 갔어. 그럼 진짜 웃기겠다, 그지? 어디 절로 가볼래? 일로 가볼래? 자연인이 날 찍어. 모르겠지, 찍었는데도 잘? 글쎄. 그러니까 계속 보면 알려나? 그 사람 그런 편한데. 알 수도 있지. 그 사람 안 나가는 거 아니야? 자, 이거야. 야, 화장실. 여자 사람 뭐 토끼 머리 만들어놨어. 응. 일로 더 가볼래? 아니면 들어가볼까? 궁금하긴 하네, 뭐가 있는지. 그래, 쭉 가보자. 여기는 근데 아침에 산책하기 좋다 그랬던 것 같은데. 여기가 아침에 산책하라 그랬나? 아닌가? 아, 아니다. 밤이 이쪽이었나 보다. 아침 느낌이야? 아, 그다음에 연인길. 여기 길이 좁아가지고, 아, 붙어 다니는 이렇게 연인길에 이렇게 붙어 다니라고. 따로 다니면 되잖아. 응? 따로 다니면 되잖아. 그러니까 따로 가면 되는데. 아닐 거야. 중간중간 나무 있으니까 나무를 안 베어버리고, 응. 나무. 양쪽으로 갈라지면 어떡해? 뭐가 어때? 삼겹살은 좋아하는 거잖아? 어. 스프를 진짜. 머리 떨어졌어. 뭐야? 무서워. 벌레인 줄 알았죠? 많다, 뭐가 큰도. 콘도 되게 많다, 여기. 아, 이게 다 별장이네. 와, 우와, 절로 쭉 있어요, 여러분. 와, 진짜 오, 우와. 엄청 많다. 이야. 와, 길이 너무 이뻐요. 와. 신기하다. 걷는 거 좋아하는 사람들이 좋겠다. 산책하기 좋은데. 여기 나온 거 너무 크구나. 나무 하나 우리- 뽑아도 모르겠다. 그니까. 썰어가지고. 우리 이쯤에서 턴하자. 왜? 너무- 와본 김에. 끝에 가보고 싶어? 와본 김에 여기까지 온 게. 그래? 왜냐면 다시 오기 힘들잖아. 보트도 탄다, 저기. 봐봐도. 뭐 잡아줘. 소리 질러. 이거 약간 동그란 별 세모 그려놨네. 그러네. 가요, 가요. 이게 끝인가? 저희가 이제 드디어 끝인가 봐요. 그래요? 이거 남이섬 걷는 길 이렇게 올려주거든. 근데 우리 나왔다 안 나왔다고. 그 약간 화면 전화 하면 이제 스무스하게 사라지면서 화면 전화 되는 화면 전환. 스무스하게 사라지면서. 남이섬 산책로. 더 가? 응.
와, 씨. 그렇게 찍는 거야. 먼저 쭉 가봐. 내가 따라갈게, 여보. 아, 느낌있게. 찍고 싶었는데. 알았어. 남이섬 산책해. 여러분 산책해요. 눈을 산책해요. 랜선 산책? 어. 그래. 저기 끝이 아닌데? 응? 끝까지 가보자. 저기 끝인가? 물소리 들려. 아닌 것 같아. 다리가 있는 거 보니까 끝이 아닌 것 같아. 길이 있어. 우와, 물소리 들려. 우와. 줄무늬다. 우리 줄무늬야. 응. 여기 끝인가 봐. 아니야. 아니네? 더 있네? 어. 밑에 못 빠지면 안 되겠다. 이거. 이제 여기 끝이다. 아닐까? 옆으로 왼쪽 가는 게 있어. 그러니까 여기서 막힌 것 같은데? 없네. 진짜로? 응. 진짜로? 막혔네. 진짜로? 응. 진짜로? 막혔어. 와, 우리 남이섬 끝에 왔습니다. 여기 끝에 왔습니다. 우와! 여기 배가 있어. 깜짝이야. 왜 이렇게 놀래? 여기 오! 사람 있어. 무서워. 여기 뭐 배 올리고 내리는 거 하는 건가 봐. 아, 여기 땅 끝에 있어. 어디? 아. 야, 땅끝. 남이섬의 땅끝에 왔어요, 여러분. 뭐야? 나 플래시 켜줄까? 아니. 남이섬 땅끝이에요. 가자. 가자. 저 끝에 가자. 어? 저기 끝에를 가보자고요? 어. 지금 다 왔는데? 아니, 저쪽에 안 가봤잖아. 또 가요? 언제가 가야 언제 가야겠다. 모르겠네. 어? 남이섬 그냥 이제 안 할지도 모르겠어. 이건 그냥 돌면서. 색깔 별로지 않아? 여기 좀 어두워서 그런가 봐. 그런가? 비교해봐라, 이거. 한번 볼게. 아이 포커스가 더 나은 것 같아. 와. 이거 뭐라고 써있잖아. 이게 그건가 봐. 썩은 나무 구멍 뚫는 거, 딱딱이. 딱따구리? 딱 썩을 때만 뚫는 데잖아. 딱따구리도 있다 그랬는데 진짜 딱따구리인가 봐. 여기 봐. 정경원? 창경원? 저 이런 데 오솔길도 있어. 아내의 향기. 와, 토끼다! 토끼다. 토끼다! 귀여워. 안 되나봐. 라이프 컷을 찍지 말고, 응. 그냥 영상을 찍어봐. 토끼에요, 여러분. 앉아있어. 귀여워. 앉아있지? 그냥 심심해서. 볼까? 안녕, 토끼야. 인형인가? 오. 귀여워. 인형 같아. 인형 같아요. 귀여워요. 기준다. 간다. 들어갔다. 끝에 가보자. 희망의 끝 아내의 향기 영원 보살핌 창경화. 아내의 향기는 뭐야? 이거 드라마야? 몰라. 드라마 촬영지인가? 여기가 섬의 끝이래요. 창경화. 우리가 이쪽 끝에 온 거야 지금? 이쪽 끝에? 드라마가 아니라. 이쪽 끝인가 보다, 그치? 응. 맞네. 근데 호텔이 있는 데서 메사테이를 쭉 온 거구나. 남이섬 섬 끝, 길 끝. 오. 보트도 다시 수상 스키. 아니신가? 우와. 와.
풍경인데 여기가 남이섬 끝입니다, 여러분. 따단. 동쪽강, 서쪽강 만나는 동물 땅 끝에서 강물을 보다. 남이섬 두물머리. 서울 직진. 진짜? 청평호수 써있고, 창경배. 강물이 깊습니다. 먼 풍경이 아름답습니다. 북한강 청평호수. 와. 와. 물속에서 자라는 풀들 진짜 신기하다. 저 노을진 거 봐. 너무 예쁘게 별님이 나오는데? 날아간다. 한번 찍어볼까, 우리? 그렇게 높게는 안 나오네. 남이섬 끝을 정복했다. 남이섬 끝을 정복했습니다. 우와. 셀프 안 찍어? 땅끝에서 와이프를 보다. 땅끝. 안녕.